หิวข้าว มาเด้อ มาเด้อ กินนำกันเด้อ โอ้ย บ่มีคนกินเบียร์นะ แม่เราบ่กิน มีคนกินเบียร์แล้วนี่คักขนาดแล้ว 23 วันที่ 23 นี่คือ 25 สาว ผู้สาว เป็นหยังบ่เข้าใจ กินไทยเด็กต้องดูดกินน้ำมัน น้ำมันนัว อยากจะไปโพสต์ยอดเยี่ยม โพสต์มันก็บอกไปมันมีสัญญาณ นี่อยู่แต่ว่าสัญญาณมันค่อยแฮง มันต้องอยู่เทิงอยู่สัญญาณ พี่น้อง ตอนนี้เรื่องที่เราอยู่ภาคนี้ เขาบอกว่าข่อยกับแม่เป็นผัวเมียกัน พาสิพาหัวตาย เขาบอกว่าผู้บ่าวผู้สาวมาเล่นน้ำ เขาว่า เบิ่งบ่ออกบ่ลูกกับแม่เนาะ คนเฮาก็ได้ ใช้โทรศัพท์จากทรงภูมิมาตายเลย แม่ไม่เกี่ยว จะปิดเน็ตไว้เหรอ ก็น่ะ สัญญาณในหมู่นี้เลยในของเจ้านะ เบิ่งบ่ได้ มันเปิดเรื่องโทรศัพท์เจ้า แม่โพสต์ลงก็บ่ได้ จากลูกมาแต่กรุงเทพฯ มาถ่ายคลิปแล้วพามา แม่เจ้ายังบอกจะบอก เอาแต่เดียวค่อยมาค่อยไปดู แม่กับลูกได้มีเบิ่งหน้าบ่คือกันบ่ ถ่ายคลิป วันเสาร์ วันเสาร์บัดนี้ ลูกวันเสาร์ อยู่บ้านใด โอ้ เจ้าลงมาตรงโน้นนั่นนี่ โอ้ เออ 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 เฮ็ดนำเขา เขาพาไปม่วน เฮ็ดนำเขา ก็ได้ แล้วเจ้ามื้อหนึ่งบ่ได้เป็นเท่าไหร่ บ่ 150 มีแต่หาเงินเขาได้จ้ะ ขายเบี้ยขายมันเขาก็ขายคือกัน ขายอย่างนี้ ขายคือกัน ขวดเท่าไหร่เดือน ขวด 20 เออ อันนี้คือของไผของมันเหรอ ของไผของมัน เอาประมูล โอ้ ฝากไผฝากมัน ก็นั่งฝากเขา เขาก็ประมูล ลูกน้องเป็นอ้าว คอยน้องครัว โอ้ เพิ่นมาอยู่นำ กลับค่ำแล้วมื้อนี้ เพิ่นก็เฮ็ดต่าง เพิ่นเก็บเอาห่างๆ เก็บเอานำเขา ผู้ละเก็บ 30 นี่ ข้าวโพดประมูลเก็บเอาตูมหนึ่ง 15,000 ให้พวกประมูล หมากม่วงหน่วยหนึ่ง 3,000 ให้พวกประมูล เก็บดอกม่วงหนึ่งต่อหน่วย 3,000 เอาเข้าประมูลรวม ของข้อยนี่เขาประมูลรวม ขาย 10,000 เอาเข้าพวกหนึ่ง 3,000 สิเบิดอยู่วะ เขานำเขา เขาจะได้กำไรบ่หลายดอก ให้น้องขายให้ได้เท่าใดก็ปัน เอาไปเรื่อยๆ เนาะ แม่น เอาพวกมันหลาย เออ ขายบ่ได้ดอก ปกติคนหลายคู่มื้อบ่ หลาย มื้อนี้มันเป็นลม หลายคู่มื้อ คนเต็มตู้อ้าว มันเป็นรถถีบ เขามักไปอยู่หัวงานเลย ของนั่นนะ ได้แล้วบ่ 2 โมง ยัง หากับ ยังบ่บ่ายซ้ำ โอ้ เขาสิมารอบแรกบ่ แม่น แม่น ฮอดอีหลีหั่น เต็มตู้หั่น แต่ละมื้อ พอได้เงินนำขายเบี้ย แต่เครื่องบางหน้านี่มันหมู่ขายหลาย ถ้าสมมุติว่ามาช่วงเทศกาลสงกรานต์นี่คือสิมีหม่องนั่งเนาะ บ่มี แต่ว่าจะมาวันที่ 8 บางอย่างยังบ่มีบ่อนนั่ง เราก็จะเอามาเขาจองไว้เนาะ จองไว้โลดแล้ว เขียนชื่อป้าไว้แน่ วันที่ 8 มื้อหนึ่งจะบ่มีหม่องนั่ง จนคนสิเหยียบตีนกัน เอาเบอร์เราไว้อยู่นี่ หลาย เบิดมาเบิดมื้อ จดเบอร์จะมาให้แน่ ฮะ เบอร์เจ้า ก็จะหน่อยก่อน เท่านั้นมาก่อน เพราะว่าข้อยสิพาหมู่มาหลายอยู่ แม่น จองตู้ไว้ก็ได้ เพราะว่ามีหลายคนจอง เขาก็เขียนชื่อป้าไว้ว่ามีคนจองแล้วตู้นี้ ข้อยอาจสิจองสองตู้ ได้ ตู้ละสองตู้ บิ๊กก็ยังอยู่เทิง เขายังขึ้นเอาเท่านั้นมา หลาย พวกหาดน้องนี่กะ มีขาประจำเขามา เขาก็เอาเบอร์ไว้ เขาสิสั่งกุ้งให้เขาก็หาให้ ปลาสดเขาก็หาให้ เขามีครบชุด ปีกเอ็นฮ้อนๆ เป็นชุดเด้ สั่งได้หั่นเนาะ บ่ มีตำมั่วตำทะเลหลายอย่าง อยากกินปลาสดๆ โลด ปลาสดเฮาต้องสั่งไว้เด้ กลางคืนหาไว้ เฮาต้องได้ขังไว้ ปลาสดเฮาเอามาเผากินเหรอ แม่น นี่ปลาขวดแถว แถวเซ่นี่เด้ เขาก็ไปหาคือกัน สิมาสั่งเรา เผาให้แต่ว่าเผาให้เฮาเรียบร้อยแล้ว เรียบร้อย ก้อยเรียบร้อย กุ้งก็ได้ โอเค กุ้งสดเฮาขังไว้ เขียนเบอร์เจ้ามาให้เด้อ จังหน่อย ร้านน้องมีปิ้งเอ็นฮ้อนๆ เป็นชุด สั่งเป็นชุด มีแจ่วเพี้ย เด้ ร้านน้องข้างๆ หั่นเด้ ชุดจังใดล่ะ ชุดหนึ่ง 20,000 หรือว่า 25 แล้วแต่ชุดน้อยชุดใหญ่ มีกระปุ่นนำ เขาปิ้งใหม่ๆ หั่นเด้ ผู้หญิงหั่นเด้ ผู้หญิงตัวเปียกผู้ เขาไปหน้าบ่คะ นั่นแหละ ร้านตัวนั้นแหละ มีครบชุด แล้วก็เสียบเอ็นอยู่นะ เสียบเอ็นไว้ คันไผสั่งเลยกะ เฮาก็ปิ้งให้ใหม่ บ่ได้ปิ้งไว้ แล้วก็มีแจ่วเพี้ย มีผัก มีหยังเพิ่นเอาให้ เป็นชุด ก็สิจบคลิปไว้ส่ำนี้เนาะ ติดตามคลิปหน้าว่าเฮาสิถ่ายหยังกัน เล่นหยังกัน ก็อย่าลืมฝากกดไลค์ กดแชร์ กดติดตามให้ด้วยเด้อครับเด้อ ขอบคุณทุกๆ คอมเมนต์ ทุกๆ กำลังใจนะครับ แล้วก็ที่ไม่ข้ามโฆษณาเนาะ ไปแล้ว สบายดี คำพูดใดวาจาใดพูดออกไปไม่สุภาพหรือผิดพลาดประการใดก็ต้องกราบขอโทษขออภัยเด้อ สบายดีไปเลย